보니 은총 입어 중한죄 짐 벗고 보니 슬픔 많은 이 세상도 보니 은총 입어 중한죄 짐 벗고 보니 슬픔 많은 이 세상도 천국으로 향하도다. 할렐루야 찬양하세. 내 모든 죄 사함받고 주 예수와 동행하니 그 어디나 하늘나라. 아멘. 그러니까 안녕하세요. 안녕하세요. 네. 굳이 소개를 할 필요가 없지 않나요? 제가 소개를 할 필요가 없잖아요. 그냥 네. 잘 지내셨어요. 네, 뭐 그냥 여러 가지 일 중에서도 사실 뭐 요즘 많은 분들이 힘들다고 하는데 그냥 주 안에서 많이 웃으려고 하고요. 와우. 어차피 나만 못 보는 게 아니라 세상 사람들 다 같이 못 보고 아멘. 그 안에서 기쁨과 충만을 얻으려고 합니다. 아멘. 우리 빚진러들, 저처럼 빚진러들, 빚 감고 있는 빚감러들, 네. 나만 힘든 게 아니다. 나만 그럼요. 힘든 게 아니다. 지금 네. 알려주셨습니다. 아니 어떻게 지내고 계세요? 저는 사실은 뭐 방송은 뭐 꾸준히 뭐 한두 개씩 계속 하고 있고요. 근데 2013년도에 좀 뜻한 바가 있어서 제 주위에서 이제 안타깝게 몇 분 하면 안 되는 선택을 하는 연예인들 보는데 그분들이 전부 크리스찬이었어요. 그리고 뭔가가 뉴스에 소식에 나가는데 그 십자가가 있는 걸 보고 너무 가슴이 아파서 내가 할 수 있는 게 없을까라고 생각하다가 저도 사실은 2005년도에 억울한 일로 구치소에 수감이 되면서 또 1심에서 2년 6개월 시형을 받는 억울한 일을 겪은데 다행히 또 기도하면서 찬양하면서 또 고등법원 대법원 무죄를 받았고 상대방은 다 처벌받은 일을 했었는데 그때 제가 겪어보니까 억울한 일을 겪는 사람들이 많더라고요. 그래서 그 안에서 혹시 답답한 크리스찬들 또 연예인들을 돕는 일을 하는 일 중에 하나는 연예인 한 분이 안타까운 선택을 하면은 사실은 많은 청소년들이 또 그걸 따라하는 경우가 있어요. 그래서 아무도 관심을 안 가져서 한국 연예인 자살 예방 협회를 지금 운영하고 있는데요. 그래서 또 본의 아니게 연예인 1호 상담 심리학 박사가 됐는데 전 세계에 저 하나밖에 없다고 그러더라고요. 그래서 지금 연예인들 뭐 회복 운동 또 연예인들에게 또 주님의 메시지 전하는 운동하고 있습니다. 이야, 벌써 그냥 나오셨는데 여기서 박수 치고 네. 그냥 뭐 더 이상 뭐 야 너무 짱이다. 자 이제 집에 가셔도 됩니다. 이제 이런 느낌이에요. 네. 그리고 아니요 얘기하세요. 또 있잖아요. 제가 좀
많이 알아왔죠? 네. 그때? 네. 유튜브를 네. 하시는데 4일 만에 11만 구독자가 4일은 아니고 제가 좀 이제 왜 연예인들은 뻥치는 게 있잖아요. 그래서 어디 가면 4일 만에 됐다고 하는데 한 4달 만에 한 10일만이 됐는데 이야. 지금 이제 제가 사실은 핫한 유튜버. 연예인 자살 예방 운동을 하려면은 뭐 다른 데서 지원을 받는 게 아니라 제 모든 개인적인 비용으로 하기 때문에 이제 하는 일이 좀 많아요. 그러니까 일단은 권영찬닷컴이라는 회사를 운영하는데 뭐 거기에 이호선 박사도 소속이 돼 있고 네네. 좀 대한민국의 유명 스타 강사들은 다 소속되는데 와우. 한 40명 정도 돼요. 근데 그 회사 대표를 맡고 있고 또 그러다 보니까 저도 이제 기업 나가서 사실은 뭐 코로나19로 바쁘기 전까지는 뭐 월 20회 정도 강연을 하고 있고 그것도 꽤 연봉이 돼요. 그리고 방송은 일주일에 한 2개에서 3개 정도 하고 있고 또 아까 보니까 우리 사모님 두 분이 아기 키우는 얘기를 했어요. 근데 저는 고맙게도 감사하게도 아내가 승무원이라서 한 달에 반을 집을 나가요. 예, 말도 없이 그냥 고마운 거. 왜냐면은 고마우신 거. 제가 직접 애들 둘 다 제가 양육을 해요. 그러니까 저는 엄마이자 아빠 역할에서 엄빠 상담사로도 유명하거든요. 그러니까 아니 엄빠의 네. 기업도 운영하시고. 네. 그리고 이제 아까 말씀하셨던 것처럼 이제 유튜브를 하는 이유는 사실은 회복 운동을 하는데 나름 뭐 상담 심리학 박사를 해서 방송에서 좀 희망을 드리려고 이런 얘기도 하고 저런 얘기도 하고 또 찬양도 부르고 그랬는데 두 분처럼 노래를 못 불러서 이제 안 들어와요. 그래서 맨날 100명, 200명, 100명, 200명 하다가 우연찮게 그 미스터 트롯 그 탑7이 나오는 프로그램에 영탁을 좀 무명대 행사를 같이 몇 번 했었는데 네네. 제가 MC를 보고 그 친구는 무명 가수가 왔는데 그 얘기를 해주고 또 이명웅 씨 얘기를 하고 이찬원 얘기를 하고 또 김호중 또 뭐 정동원 왜냐면 이 특징이 한 명이라도 이름 빼면 팬들이 싫어하더라고요. 그래서 장민호, 김희재 방송을 하다가 지금 갑자기 줄줄줄줄줄줄 자막도 잘하셔야 됩니다. 4개월 만에 11만이 넘다 보니까 이제 제가 그걸로 또 다른 물론 이제 외부적으로는 왜냐면은 이제 보통 우리가 강연을 갈 때 하나님 얘기만을 못 하게 돼 있어요. 왜냐면 그렇죠. 종교가 다 네. 나눠져 있기 때문에 맞아요. 그래서 이제 저 같은 경우에는 하나님에 대한 이야기를 주로 하되 타종교 분들이 들어와도 상관없고 그래서 그 안에서 뭔가 좀 사랑의 메시지, 희망의 메시지를 하다 보니까 지금 대학 교수 상담심리학 박사고 네. 교수죠. 또 권영찬닷컴 대표죠. 또 기업 강연가고 또 저도 방송하는 연예인이죠. 네. 그리고 엄마 아빠고 또 이제 기부를 하려다 보면 요거 갖고 돈이 안 돼요. 그래서 지금 세계회사 총괄 마케팅이사랑 대표이사를 맡다 보니까 요거 그리고 대학 교수 한 6개 정도 되네요. 아니 오늘은 어떻게 오셨어요? 오늘은 특별히 원래 공중파나 종편에서 와달라면 안 와요 잘. 왜냐면 이제 방송의 필요성을 못 느꼈어. 내가 유튜브를 하기 때문에. 근데 갑자기 전화 와서 시청에서 어우 주여 드디어 저를 써주시는군요 하고 또 감사합니다. 이렇게 오래간만에 나왔습니다. 맞아요. 저희가 그런 방송이에요. 네네. 진짜 대표님의 한마디가 지금 또 이걸 들으면서 누군가는 살아나고 있는 거잖아요. 네네, 그랬으면 좋겠어요. 오늘 삶을 가득 나는 근데 뭐 제가 두 분도 워낙 바쁘신데 출연이 얼마 안 된다는 얘기 들었어요. 아니, 뭐. 기도 응답 받고 있다는 얘기 들었거든요. 네, 제가 볼 때는 저희만 그런 게 아니래요. 네네네. 여기 계신 분들도 박봉 맞아요. 다 그래요. 그러더라고요. 근데 네. 우리가 뭐 여기서 누가 그런 네. 네, 그냥 우리 열심히 하는 거죠, 그렇죠? 감독님 울지 마시고 울지 마세요. 네. 하나님이 다 채워주시고. 맞아요. 사실은 제가 상담 심리학을 해보니까요. 철학이라는 얘기는 사실은 서양에서는 기독교 사상을 기반으로 하고 있는데 그러니까 이런 얘기가 있어요. 뭐 돈, 명예, 건강 뭐 다 좋아요. 근데 그 안에서 하나님에 대한 얘기는 뭐냐면 우리가 근본적으로 빼놓을 수가 없거든요. 내가 왜 살까? 내가 왜 행복해야 할까라는 그 중심에 하나님이 있으니까 돈이란 거 어차피 내가 아는 회장님들요 돈 다 못 갖고 갔더라고요. 그러니까 여러분들 그냥 싸가는 것도 조금씩 해서 기도의 힘으로 산다고 생각하시면 됩니다. 맞아요. 있다가도 없어지고 그럼요. 없다가도 생기는 게 돈이고 물질적인 거기 때문에 우리가 이제 안을 마음을 채워주는 그 양식을 오늘도 대표님을 통해서 그 만나를 오늘 하루 잘 받아갔으면 좋겠습니다. 네. 아니 유튜브 네 사모님도 지금 너무 궁금하신 것 같아요. 사모님 튀어나오시겠다. 아니 어떻게 개그맨, 네. 유튜버, 기업 대표님 네네네네. 그리고 뭐 박사님. 엄마 아빠 그리고 네. 대학 교수님 이렇게 많은 일을 하시면서 시간 관리는 어떻게 하세요? 시간 관리는 이제 제가 보통 기업에서 시테크 강연이라고 해요. 우리가 보통 이제 24시간이라는 건 누구한테 다 지어주고 또 그에서 또 잠자는 시간이 보통 6시간에서 8시간인데 근데 가끔 이런 생각을 해봐요. 제가 이제 암 말기 환자분들을 종종 만나는데 그분들의 소원이 하나님한테 한 달만 더 살 수 있으면 좋겠다라는 말을 많이 해요. 그리고 또 이제 저 같은 경우는 상담사다 보니까
여러 가지 사건 사고로 자식이나 가족을 잃은 분들을 많이 만나거든요. 근데 그분들의 정말 모든 소원이 다른 거 없어요. 딱 일주일만 아니면 딱 하루만 더 그 아이와 내 가족과 있었으면 좋겠다라는 생각을 하다 보니까 시간을 휘두르 쓸 수도 없고, 저 같은 경우에도 그 2005년도에 10개 프로 MC를 하다가 제가 구치소에 수감이 됐는데, 그 2.8평 안에 8명이 갇혀 있었는데 억울하든 뭐하든 간에 아무것도 못 움직여요. 그러다 보니까 자유가 얼마나 소중하다는 걸 알게 됐고, 그래서 시간 쪼개기를 하다 보니까, 왜 목사님들도 보면은 설교만 잘하시는 게 아니라 찬양도 잘해야지, 또 아내한테 잘해야죠, 또 애한테 잘해야죠, 뭐 교인한테 잘해야죠. 그런 것처럼 서로 각기 따로따로 떨어져 있는 게 아니라, 왜 개그맨은 사실은 시청자들에게 웃음을 드리는 거잖아요. 근데 제가 보니까 상담심리학 교수는 다른 내용을 한 게 아니라 학생들에게, 일반 시민들에게 희망과 꿈을 얘기하더라고요. 또 유튜브 같은 경우도 제가 그 안에서 행복에 대한 얘기를 하고, 또 이제 자살 예방 상담센터 소장 같은 경우에도 연예인이 힘들 때 다시 왜 살아야 되는지 얘기, 그리고 내가 아팠던 얘기, 또 그 안에서 또 하나님을 만나볼 수 있고 예수님을 만나보는 또 연예인들이 있더라면 삶은 자꾸 바뀌더라고요. 그래서 이게 모든 게 다 연결돼 있더라고요. 맞습니다. 네. 정말. 아니 사실은 저 이거 질문 안 하고 그냥 대표님께 그냥 선배님 그냥 말씀하십시오 이렇게 드려도 우리는 이거 시간이 부족해. 하지만 이게 또 드려야 될 질문이 있고, 그럼요. 그러니까 최대한 지금 시간을 쪼개서 쓰도록 하겠습니다. 네. 아까워. 이거 그냥 들어야 되는 건데 이게 막 하기가. 아 진짜. 그러면은 궁금한 게 지금 굉장히 많은 일을 하시는데 네. 뭐 도와주시는 분, 시간 관리를 해주는 어떤 뭐 시간 관리 매니저라든지 아니면 부서라든지 뭐 이렇게 두고 일을 하시나요? 아니면 그냥 다 하세요? 매니저를 몇 번 뒀는데요. 네. 다 도망가더라고요. 왜냐면은 일이 너무 많아요. 네, 지금 이제 매니저는 있어요. 근데 왜냐면은 사실은 그 친구들이 하던 식으로 하다 보니까 도저히 저를 못 따라오고요. 그리고 사실은 유튜브도 여기 우리 시천에서 만난 유명한 PD랑 같이 작년에 했는데 조회수도 안 나오고, 왜냐면은 본인 생각으로는 일주일에 2편 만들기로 했는데 저는 2편에 만족을 못해요. 막 하루에 6개씩 올리는 편이거든요. 그러다 보니까 영상을 안 주는 거예요. 그래서 하도 답답해갖고. 밑으로 잠깐 들어가서 그래서 편집을 제가 부족하지만서도 도저히 못하겠다 해서 했는데, 의외로 우리가 이런 거 있더라고요. 왜냐면 처음 교회에 오시는 분이나 아니면 내가 과연 저 사역을 담당할 수 있을까라는 이렇게 생각하시는 분인데, 이게 사실은 못해서 안 하는 게 아니라 겁나서 못하는데, 알고 봤더니 너무나 쉬운 조작법에 의해서 요즘에는 편집이 간단한 앱이 좋은 게 워낙 많이 나왔거든요. 그래서 안 되겠다, 못하겠다라고 했는데 도저히 답답하니까 제가 하기 시작했거든요. 그래서 물론 이제 가끔 지방 시간이 장난 아니거든요. 그렇죠. 꽤 오래 걸려요. 그래서 제가 살이 많이 빠졌잖아요. 아니 대표님 건강 관리도 하셔야 될 것 네. 같아. 찍으시고 편집하시고 계속 네. 하시다가 하루에 6개 정도 올리시는 그래서 거예요. 저는 인스타 사진 하나도 6개월에 하나 올릴까 말까인데. 쉴 때도, 그래서 조금 있다도 끝나고 한마디씩 인터뷰를 내가 따갈 거예요. 제가 오늘 여기 그냥 오지는 않아요. 저분 거기 올라갔나요 오늘? 권영찬 TV던데. 아, 이야, 그럼요. 유튜브 뜬다. 네. 그래도 조회자가 좀 많아갖고요. 두 분 사모님 제가 띄워드릴게요. 제가 또 아이고. 팬이에요. 두 분 팬이에요. 저 네. 어머니 아버지 얼마 이뻐하는데 잘 놀 수 있어요. 나 잘할 수 있어. 네. 그만 말면서. 네. 아니 진짜 근데 우리 대표님 나와주신 것만으로 해도 벌써 여기에 그 삶의 에너지와 그 생명의 온기가 가득한 게 느껴져요. 네. 근데 어떻게 보면 하나님의 임재도 우리가 임재가 보이지 않는 것처럼 대표님의 그 존재감만으로 우리가 꽉 차는 것 같습니다. 네. 연예인 1호 네. 상담 심리학 박사님이시잖아요. 네네. 그럼 어떻게 상담 심리학을 공부하게 되셨어요? 원래는 참 아팠던 얘기인데, 제가 아까 2005년도에 억울하게 왜 나는 착하게 살아왔고 장애인들 봉사도 하고 나름 교회에서 어렸을 때부터 저희는 모태 집안이고 또 외갓집 쪽으로는 전부 목사님이셨어요. 그래서 목사가 꿈이었던 어린아이인데 성장하면서 여러 가지 시련을 겪는 거예요. 그래서 왜 나만 갖고 자꾸 그러는 거지? 분명히 내가 그분한테 좋아한다고 했는데, 근데 나중에 알고 보니까 그거는 사실은 그분의 뜻이 아니라 나의 방송적인 연예인으로서의 작은 욕심, 더 갖고 싶은 뭐 그런 것들이 있더라고요. 그래서 그 일을 겪다 보니까 사실은 원래는 목회 공부를 하려고 했는데 주임 목사님들이 그냥 현장 사역을 하면 좋다. 그럼 권영찬 씨가 목사면 우리는 MC를 한다라고 그러시더라고요. 웃으면서 뭐 최일도 목사님이나 김동훈 목사님이. 그래서 제가 생각을 하다가 고민하던 차에 고 최진 씨 동생이 최진영 씨인데 우연찮게 식사 자리에서
밥을 먹다가 옆자리에 앉게 됐어요. 근데 연락처를 나누고 또 그 소속사 대표가 저랑 친한 선배라서 이야기를 했는데 그로부터 일주일 후에 안타까운 선택을 하는 거 보고 그런 케이스가 몇 번 있었어요. 그래서 저 같은 경우에는 슬퍼하고 힘들어하기만을 하다가 아 이거는 나한테 좀 뭔가 주는 메시지가 있지 않을까? 왜 내가 억울한 일을 겪어서 그 말도 안 되는 영등포구 주소에 가고 또 이런 주위에 있는 친구들이 아플까라고 해서 지금은 작지만서도 그 일을 하다 보니까 이게 사실은 또 전문 분야예요. 그래서 제가 여자대학교 상담코칭대학원에서 석사를 마치고 또 아이를 키우다 보니까 중간에 1년 쉬었어요. 너무 힘들어갖고. 그래서 1년 쉬다가 이제 국민대학교에서 문화심리사회학 박사를 땄는데 근데 국내에서는 개그맨 출신이다 보니까 웃음이 나와요. 선배님 저기 네, 얘기하시면서요. 네. 이거 뭐 술술 얘기하시는데 네, 아니 근데 정말 힘들었던 게 그래서 제가 밤을 새다 보니까 안 쓰는 공부를 하니까 당이 생겨서 그래서 일부러 살을 좀 뺐거든요. 근데 지금은 딱 조절해서 당량 먹으면 조절이 되더라고요. 그것도 감사한 일이죠. 그래서 그렇게 해서 하다 보니까 지금은 연예인 자살 예방 협회를 제가 직접 만들고 근데 어떻게 알았냐면은 국내에서는 몇 개 뭐 대표적인 방송사에서 인터뷰를 계속 오는데 해외 막 큰 언론사들에서 뭐 연락이 어마어마하게 올라오고 인터뷰를 하는데 근데 그분들이 왜 자꾸 나를 찾아오냐라고 했는데 전 세계에서 연예인 출신이 현재 석사까지는 있는데 박사까지는 그러니까 석사까지는 준 전문가로 보고 박사는 한 분야의 정말 전문가로 그렇죠. 보거든요. 그러다 보니까 그분들이 왜 한국에서는 K-팝이 있는데 그렇게 한류 스타들이 안타까운 선택을 많이 하고 또 여러 가지 소송 문제나 그런 게 많이 생기느냐 또 그런 얘기를 하고 또 제 주위에 또 악플러 분들이 연예인을 많이 괴롭혀요. 악플러 있으면 저한테 말했어요. 제가 대신 처치해 줄게요. 악플러 저는 최고반입니다. 네네. 잘 안 봐요. 어렸을 때야 이제 뭐 그런데 안 보는 습관이 생겨서 어떻게 보면 네. 회피하는 거죠. 그래서 아픔 때문에. 저도 사실은 경찰서 근처에도 가기 싫었던 사람인데 근데 작년에 그 김호중이라는 미스터 트롯 출신의 가수가 사실은 성악도 하고 성가하는 걸 저는 교회 찬양대에서 하는 거를 많이 봐서 제가 우울할 때나 힘들 때 그걸 보고 많이 위로를 받았는데 그 가수가 공격당하는 걸 보고 아 저렇게 하면 안 되겠다라고 하는데 아예 요즘에 온라인상에서 그 사람을 뭐 죽이겠다라는 협박도 막 떠올라서 이거는 도저히 내가 가만히 있으면 안 되겠다 해서 원래는 내가 안 하고 다른 사람 보고 하라고 계속 밀었는데 아무도 안 하시더라고요. 겁이 나셨나요? 그게 왜냐면 하면은 계속 왔다 갔다 조사받고 또 자료를 제공해야 되는데 다행히 제가 김호중 씨 대신해서 이제 고발장을 서울중앙지검에 냈고 또 그게 그분들이 해서 뭐 아직 결과는 안 나오는데 아마 그분들이 조만간에 아마 처벌을 받지 않을까라는 생각이 뭐냐면은 워낙 심한 욕을 많이 했거든요. 본인이 아닌데도 그렇게 할 수 있어요. 그러니까 그걸 신고 고발이라고 때문에? 하고요. 그리고 이제 또 고발로 제가 고발을 했고 또 중요한 거는 제가 이제 그분 편을 들어주니까 이제는 거기 안티카페 가면은 김호중 씨 욕이 50%, 제 욕이 50% 있어요. 그래서 저는 덕분에 오래 살 것 같아요. 그래서 그분들한테 사실은 그분들이 미워서가 아니라 이게 상담심리학적으로 악플러 분들은요 브레이크 없는 트럭과 같아요. 그래서 누가 브레이크를 잡아주지 않으면 안 돼서 제가 브레이크를 잡아드는 역할로 제가 다른 걸 원하지 않을 테니까 가정으로 돌아가시라 대부분 주부분들이거든요. 그리고 네. 물론 남자분들도 있는데 그래서 대부분 좀 가정으로 돌아가기를 바라면서 이제 또 그러한 또 일도 진행하고 있습니다. 대표님 너무 중요한 일을 하시네요. 사실은 그렇게 정의의 어떤 역할을 맡는 게 상당한 용기가 필요한데 지금 생각하니까 괜히 했다라는 생각도 드는 게 왜냐면은 너무 힘들어요. 그리고 또 대기업에서 강연하는 그런 담당자들은 권영찬 교수가 그냥 대기업 강연 유명한 사람으로 남기를 바라지 사실은 NGO 활동에 그런 활동을 안 하기를 바라요. 왜냐면 그러면 또 회사의 이름과 또 이 믹스가 잘 안 되니까요. 근데 뭐 저 아니면 할 수 없다고 생각하기 때문에 그냥 즐기면서 편안하게 하려고 있습니다. 그리고 교수님이 아니고 지금 제가 막 선배님, 대표님, 교수님 지금 호칭이 너무 섞여가지고 네. 지금 보시는 분들이 지금 굉장히 혼란스러우실 텐데 저도 그래요. 지금 뭐라고 불러야 될지 할 때마다 지금 다르게 나오는데 아니 진짜 교수님 아니면 사실은 할 분이 없으실 것 같아요. 이렇게 에너지가 넘치시지 않으면 저도 텐션이 되게 높은 편인데 네. 그쵸, 지금 현모님 지치셔서 현모님 일어나야 돼 현모님 네. 현모님 일어나야
힘내세요. 화이팅. 그러니까 저는 개그맨들 친구들 중에 개그맨들이 되게 많아서 많죠. 아무래도 많다 보니까 그 텐션이 맞는데 네. 우리 형부님 오늘 계속 진짜 제가 진행을 하는 게 아니고 계속 듣고 있어. 우리 형부님 하늘이다 자 이러시다. 아니 근데 대표님이 워낙에 말씀하시는 게 너무나도 많은 정보가 담겨 있고 속도감도 있고 그런데다가 맛있게 말씀하시니까 우리가 빨려 돼. 그랬구나. 맞아요. 저는요 막 이렇게 맞아요. 될 것만 같아요. 근데 아마 지금도 달려가고 싶은 분들이 많이 계실 것 같은데 네. 근데 좀 특수한 분야라서 이건 여쭤보고 싶어요. 네. 이제 연예인 특수하게 이제 사실은 뭐 자살 방지 협회 뭐 이런 일하는 친구들 제 주변에도 있고 한데 연예인 자살 방지 협회는 사실은 제가 연예인인데도 있는지도 몰랐어요. 외람되지만. 네네네. 근데 어떻게 연예인들이 실제 와서 좀 어떤 고민들을 토로하는지 주로 어떠한 얘기들을 하는지 조금 오픈해 주실 수가 있을까요? 뭐 예를 들어서 우리 연예인들이 제일 힘들어하는 거는 사실은 생활고예요. 생활고. 그래서 개그맨 김진 씨는 좀 노출을 해달라고 그렇죠. 하니까 우리 개그맨 김진 같은 경우는 저희 KBS 직속 후배인데 사실은 틱장애가 너무 심해서 있는데 제가 그 상담 코칭 석사 시절에 사실은 또 김진 씨는 많이 제가 또 상담을 무료로 해줬어요. 그리고 또 방송이 있을 때마다 제가 들어가기보다는 또 같이 손을 잡고 가기도 하고 그러니까 일단은 연예인 송출업을 하고 있어요. 뭐냐 일이 없는 연예인 분들한테 그 방송국이랑 다 연결해서 이렇게 해주는 건 어떠냐 해서 기립 당장 기립 그래서 웬만하면 뭐 기획사 대표님보다 대표님이 더 마음을 써주시네 세상에. 그래서 그런 일도 하고 뭐 박지현 씨 같은 경우에는 네네. 사실은 가수로 많은 사랑을 받다가 한동안 일이 없었는데 저희 회사와 또 연결돼서 또 한참 하다가 또 과거에 또 인기가 다시 사랑을 받아서 그래서 또 다시 또 많은 활동을 하고 또 뭐 이름은 밝힐 수는 없지만서도 왜 우리 연예인들은 사실은 굉장히 휘황찬란한 조명 안에서 일을 하잖아요. 근데 월급이라는 게 없어요. 그리고 오히려 두 분 같은 경우에는 뭐 사모님이기 때문에 뭐 남편이자 목사님들이 또 많은 좋은 말씀을 해주잖아요. 근데 어찌 보면은 주위에서 유혹과 뭐 또 여러 가지가 있어요. 그러다 보니까 마약 중독도 될 수 있고 알코올 중독도 될 수 있고 심지어는 그 성중독도 거기 들어가거든요. 그러다 보니까 기대할 곳이 어떻게 보면은 잡아주는 게 다른 맞아요. 곳이 되는 경우들을 많이 보셨군요, 대표님. 그래서 제가 얘기를 해요. 크리스찬 같은 경우에는 너가 왜 하나님을 사랑했고 너가 왜 이 일을 시작했고 좋아하게 됐는지 그래서 물심양면으로 그냥 도와주는 그냥 매니지먼트 소속사 대표는 아닌데 그냥 스폰서 개념으로 응원해주고 있고요. 대신 또 만약에 좀 송사가 있다 그러면 제가 여러 가지 왜냐면은 예전에 억울한 일을 겪었는데 저 혼자 해서 다 이겨내서 방법을 알거든요. 그러니까 억울한 연예인 같은 경우에는 또 어떻게 하면은 이겨낼 수 있다는 도움도 주고 또 뭐 고발 고소를 제가 대행해 줄 수 있는 거고 대신 무료예요 무료. 네. 아우 내가 10년 전에 그때 그 얘기 들었어요 지금. 내가 대표님을 그때 알았어야 네. 텐데. 아니 아닙니다 하나님께서 잘 이겨내셨잖아요. 아니 그럼요 지금 빚감러거든요 저도 여전히 네네. 빚감러인데 하나님의 은혜가 얼마나 곳곳에 있는지 아 이제 진짜 대표님 많이 필요합니다 지금 쌓여 있어요 지금 들어야 될 네네. 후배들이 아 근데 너무나 이렇게 누구도 하기 쉽지 않은 일을 맡아주셔서 후배로서 또 개인적으로 너무 감사드립니다. 그래서 혹시 또 이 방송을 보시고 있는 또 우리 크리스찬들 후배들 중에 모든 상담사는 일단은 지퍼락이에요. 그 윤리 규정에 있어서 누가 상담을 받으러 온지를 얘기를 못하니까 뭐 어떨 때는 우리 후배라고 하더라도 정말 힘들 때는 제가 술 한잔 사줄 때도 있고 맛있는 밥을 사줄 때 있고 다양한데 언제든지 열려 있거든요. 그리고 이런 생각을 해보세요. 하나님은 누구에게나 다 달란트를 줬거든요. 근데 그 달란트를 찾지 못하는 사람에게 또 달란트를 찾게 해줌으로써 또 제2의 전성기를 누릴 수도 있고 그리고 전성기라는 것도 아시잖아요. 한 번씩 해보면 뭐냐면은 그걸 쫓아가다 보면요 사람이 망가지기 때문에 자기 삶을 챙기고 행복을 찾아가시면 좋을 것 같습니다. 진짜 그 사실 신앙에서도 중요한 게 what이 아니라 why잖아요. 네. 왜? 근데 그 삶의 why를 찾아주시는 것이야말로 저는 가장 큰 생명을 살리는 사역인 것 같아서 너무나도 대표님 존경스럽습니다. 네, 아유. 정말 우리 대표님이 나눔 천사로도 엄청 유명하시잖아요. 네. 근데 제가 2005년도 그러한 일을 겪고 난 다음에 사실은 멘붕이 왔어요. 왜냐면 과거에 아무한테도 피해를 안 주고 장애인 봉사, 보육원 봉사를 했는데 근데 좀 마음이 달라진 게 그 청직의 삶으로 바뀐 게
이것 또한도 내게 아니구나라는 생각을 하고 그때 사실은 그 유죄에서 무죄 받을 때 하나님한테 좀 서원을 한 게 있는데 그거를 지켜드려야 될 것 같아서 그래서 그때부터 뭐 아파트 경비나 아니면 청소하시는 어머님들 위해서 작은 선물을 하다가 저도 사실은 아이를 좀 늦게 가졌어요. 왜냐면은 저랑 제 아내는 난임 부부라서 첫째 아이는 인공수정 2번 만에 낳고 둘째는 4번 만에 낳았거든요. 그래서 첫째 아이를 돌잔치를 하면서 사실은 가족들이랑 놀러 가려고 모아놨던 돈인데 첫째 아이 돌잔치를 하고 6분을 시각장애인 개안 수술을 시작해서 개안 수술이요? 네네네. 그래서 실로암 안과에서 그 개안 수술을 했는데 저는 특수 렌즈가만 내면 되는 거거든요. 그래서 지금은 뭐 다른 분들도 도와주셔갖고 그 6명에서 지금 112분을 해드렸고요. 그리고 한부모 가정 사랑에는 제가 또 매년 또 운영 기금이 부족하다고 해서 제가 때 되면은 계속해서 또 도네이션을 하고 기부 후원을 하고 있습니다. 네. 막 이렇게 좋은 일 하고 기부하고 이러면서 왜 이렇게 떠벌리냐 막 이렇게는 말씀 안 하시나요 혹시? 제가 왼손이 한 일을 오른손이 다 알게 하는 스타일이거든요. 왜냐면은 그게 계기가 있었던 게 사실은 저도 제 자신을 드러내는 건 별로 안 좋아해요. 왜냐면 외가 쪽으로 전부 사촌 형들이 목사님이기 때문에. 근데 한 번은 실로암 안과에 우연찮게 기사가 나가게 됐고 또 C채널에서 원래는 공중파에서 장애인 그 사랑 프로에서도 왔는데도 제가 안 한다고 했는데 C채널 바로 프로그램에서 딱 한 번만 공개해달라고 해서 공개를 했는데 그때 방송을 보시고 아니 권영찬도 하는데 내가 못할 게 뭐 있어. 그래서 기부가 막 늘어나요. 기부가 몇 번 늘어났고 또 사실은 이호선 박사를 제가 인큐베이팅해서 스타 강사로 키운 계기가 됐는데 이호선 박사랑 되게 친해요. 근데 이호선 박사가 자기 친구가 안과 의사인데 그 시각장애인 개안 수술하라고 했는데도 못했대요. 여유가 안 돼서. 근데 오빠 같은 사람이 하는 거 보고 정말 자존심이 상해갖고 2명이가 생명을 했대요. 그러니까 뭐냐면은 사람들 입장에서는 권영찬이 그런 내용을 언론이나 유튜브 상에서 공개한 다음에 어떤 일이 생기냐면은 저는 조금인데 제가 이제 마중물이 돼서 그게 한부모 가정 사랑의 고종 기부금이 늘어나고 또 시각장애인 개안술이 늘어나고 또 체일도 박포 목사님 같은 경우에도 제가 거기 밥으로 갔다라고 하는 걸 자꾸 알리다 보니까 다른 연예인 분들도 형 나도 좀 도와주고 싶어 뭐 오빠 나도 참여할래 그래서 다 할 수 있게 연결을 다 해주다 보니까 저 같은 경우에는 왼손이 한 거를 막 동네 사람들이 다 알게 소문하는데 오해는 하지 마시고 절대로 홍보를 안 하기 때문에 같이 하자 좋은 일. 맞아요. 근데 사실은 좋은 일을 하고 싶고 선한 일을 나도 무언가 하고 싶은데 나 어디서 해야 돼? 모르시는 분이 많아요. 나 어디 뭐 해야 돼? 다 하는 것 같은데 나만 안 하는 것 같아 이런 분들 많이 계신데 이렇게 사실 앞에 나서 계신 분들이 이런 거 있습니다. 여기 필요합니다 이러면은 이거구나. 그러니까 이게 사실은 선한 영향력이죠. 네. 그래서 심지어는 뭐 예를 들어서 우리 뭐 두 분께서 만약에 신곡을 낸다. 그러면 저한테 주시면은 저는 막 제 채널에다 무료로 막 올려주고 그리고 뭐 신곡 내야 만약에 또 우리 프로그램에 뭐 조금이라도 뭐 만약에 후원을 했어요. 그럼 그분 도와주자. 왜냐면은 이 어려운 시기에 후원을 해줬는데 그래서 그렇게 하다 보니까 한부모 가정 사랑회로 요번 설날이 얼마 지났잖아요. 근데 그때도 뭐 닭곰탕 100인분 그리고 또 닭발 100인분 또 뭐 소세지 100인분 이렇게 들어와서 제가 다 연결해드리고 왜냐면 저한테는 안 받아요. 왜냐면 내가 받으면 나도 하나 먹고 싶을 거 아니에요. 그래서 다이렉트로 다 연결을 다 해드리고 그런 거는 좀 왜냐면 그 일을 하다 보면 되게 오해를 많이 받아요. 그래서 어떠한 거는 나를 못 고치게 하고 바로 해드린 경우가 대부분 많습니다. 와, 너무나도 중요한 일을 진짜 또 브릿지의 역할까지도 해주고 계시니까 하나의 도시 같지 않아요? 이렇게 대표님 도시 같아요. 그 안에 높은 건물도 있고 좀 벌판도 있고 쉬었다 갈 수 있는 쉼터도 있는 것 같고 바퀴 돌아가는 센터도 있는 것 같고 그래서 얼마나 감사하냐면요. 연예인 후배들이 그래요. 형은 대한민국에서 탱크랑 비행기 빼놓고 다 구할 것 같다는데 제가 신앙심이 없었으면 사기꾼 딱 팔자예요. 이걸 잘해갖고 여기서 받아갖고 근데 하나님 아니니까 여기서 받아서 기부하고 그래서 저는 참 행복합니다. 그러게요. 나 그냥 훌라랑 넘어갈 거 훌라랑. 근데 진짜 복음이니까 우리의 귀가 진짜 크게 열리는 거죠. 요즘 코로나 때문에 이제 경기가 다 안 좋아지니까 힘들어지니까 엔잡러들을 꿈꾸는 분들이 정말 많거든요. 많아요. 그렇게 꿈꾸는 분들한테 이렇게 해주고 싶은 말. 저는 이런 말씀을 꼭 드리고 싶어요. 사실은 제가 유튜브를 하면서 물론
또 방송 출연료 부분처럼 일정 부분 저한테 도움이 되고 또 그걸 다 대부분 기부를 하는데요. 근데 내가 과연 돈을 위해서 시작했다면 저게 됐을까? 안 됐다고 봐요. 근데 그거는 사실은 성경 말씀에도 나와 있고 철학적으로도 돈을 위하지 말고 당신이 좋아하는 일을 해라. 그러니까 최근에 보면은 엔잡러를 하시는 분 중에 하나가 뭐 100만 원이 더 번다, 200만 원을 더 번다 해서 생활에 돈을 버는 것도 되게 중요한데 결론적으로는 자기가 하기 싫은 일을 하잖아요. 그 일 포기하게 되고 내가 이렇게까지 살아야 되나 하고 갑자기 자기 막 자존감도 건드리거든요. 요즘 말이 현타. 그렇죠. 현금이 있어야 되는데 근데 제일 중요한 건 뭐냐면 나와 연결된 엔잡러, 아르바이트가 됐던 뭐든 간에 내가 만약에 커피점을 꿈꾸는 직장인이다. 그러면은요 밤 영업하는 데 가서 뭐 조금씩 늦게 오라도 커피를 하면서 그 꿈을 꿀 수 있는 건데 근데 전혀 별개의 아르바이트를 하거나 또 다른 엔잡러가 되면은 거기에서 오는 상처를 이겨내지 못해요. 그리고 사람들이 너 이러려고 너 돈 버는 게 쉬운 줄 알아 그러냐 하면은 바로 또 그만두고 상처를 받는데 내가 좋아하는 하는 일을 사람들이 왜 예전 같은 경우에 왜 하나님을 좋아하면서도 핍박을 받으면서도 하나님을 좋아하겠어요? 그거는 내가 사랑하는 분이기 때문인 거거든요. 그러니까 이왕이면 엔잡러들에게 돈도 중요합니다. 근데 그 돈보다도 내가 어떤 일을 할 때 더 좋아하고 사랑할 수 있을까? 그 다음에 돈이 붙으면은 그건 저는 자연스러운 일이라고 생각해서 그걸 꼭 말씀드리고 싶습니다. 진짜 복음이다. 목사님 하셨으면 안 됐겠네. 알면 사랑하게 되고 사랑하게 되면 섬기게 되고 행하게 되는 게 사실은 신앙이잖아요. 사랑하기 때문에 이런 근데 행해야 되기 때문에 행하면 그거는 종교지. 근데 이래도 그 사랑을 적용하셔서 어떻게 보면은 진짜 이게 복음일 수 있을까 하는 부분을 다 복음으로 이렇게 아름답게 믹스시켜 주시는 것 같아서 대표님이 이 자리에 계시면 얼마나 하나님의 은혜인지 모르겠습니다. 그래서 두 분 남편분들은 은혜가 넘치기 때문에 교회에서 사역을 하고 저는 사실은 현장 사역을 하다 보면서 또 그 안에서도 또 하나님의 사랑, 예수님의 사랑을 느끼면서 너무 행복하더라고요. 꼭 거기 계셔야 돼요. 계속 계셔야 돼요. 네네네. 노력해 보겠습니다. 계세요. 어떻게 그러면 벌써 마무리라는 게 나 믿기지 않네? 말도 안 돼? 너무 빨리 갔어. 진짜요? 이거 시간이 드리고 싶은 말씀이 진짜 많은데 한 개 정도. 그러니까 근데 대표님이 그래도 꽉꽉 채워서 말씀을 해주셔서 우와 대표님 아니면 꼭 말씀하시고 싶은 거 있으세요? 지금 굉장히 많은 거를 저는 그래도 요거는 좀 알리거나 아니면 그런 거 있으시면은 그러면은 그렇게 엔잡러가 된 이유 같은 거 물어보시면 될 텐데. 수면 안 되고 사인 좀. 네. 아니 대표님 처음부터 그냥 내가 너무 힘들었고 이제부터 나는 엔잡러가 될 테야 뭐 이런 건 아니잖아요. 네네. 어떻게 하다 보니까 이렇게 확장이 되셨을 수도 있다는 생각이 드는데 어떻게 엔잡러가 되신 거예요? 저는 이제 그 얘기를 드리고 싶어요. 일단은 이렇게 방송이라서가 아니라 나 사랑이에요. 나를 사랑한다는 거는 사실은 이꼴 하나님 사랑이고 예수님 사랑이거든요. 근데 지금 이 코로나19 시국에 너무 많은 사람들이 힘들어해요. 근데 왜 나만 힘들까라고 생각하는데 나만 힘든 게 아니라 사실은 세상 모든 사람들이 힘든데 그 안에서도 즐거움을 찾아야 되는 거거든요. 저 같은 경우에도 많은 분들이 그래요. 제가 200명, 300명 팔로워가 있을 때는 내가 물어보면은 그 크리에이터도 잘 나가는 사람들이 그런 거 갖고 안 돼요 선생님 그쪽 영역이랑 달라요 라고 하다가 이제 제가 되니까 아무래도 연예인 출신이라서 그런 걸 덕을 많이 본 것 같다 여러 가지 이유를 붙이거든요. 아니에요. 합리화를 잡고 왜냐면은 수많은 인기 연예인들이 했는데 대부분 유튜버로 실패하는 이유가 자기를 무게감을 드러내려고 하거든요. 근데 제가 봤더니 무게감을 드러내지 말고 전부 내려놓고 하나님 앞에서 내가 과연 이 일을 했을 때 저 사람들이 좋아할까? 아니면 내 친구들이 좋아할까? 그것도 중요한데 하나님 앞에 내가 정말 이거는 정말 나 아니면 안 되겠습니다라는 소명의식을 갖고 한다면 너무 행복할 것 같아요. 그리고 더욱더 중요한 거는 힘든 그 순간에 그 힘든 순간만 지나가면 이제 성공이 보이는데 많은 분들이 이 힘든 순간에 좌절하고 넘어지더라고요. 공을 여기 있는데 여기까지 팠는데 한 번만 더 파면 되는데 그렇죠? 이제 그러니까 내려놓고 우물물을
파는데 딱 1cm만 더 들어가면 우물이 탁 터져서 그 아프리카 주민들이 다 먹을 수 있는데 그거를 멈추고 또 다른 데를 파니까 안 되래서 저는 많은 엔잡러를 꿈꾸는 여러분들이 딱 1cm만 더 하시고 딱 1분만 더 기다리라는 좀 조언을 해드리고 싶습니다. 이렇게 표현이 될까요? 삽질해도 괜찮다. 아, 그럼요. 좋은 삽질이다. 네. 이걸 편집하실 거예요? 편집. 네. 또 하면 뭐 그냥 포기할게요. 저 이런 거 많이 했는데 다 잘렸어요. 기독교 네. 방송에서 삽질 그 소리 이런 거 다 네, 잘려가지고. 그러니까 뭐 삽질, 그러니까 좋은 화면 붙여다가 대표님 얘기랑 붙여주시면 삽질이 네. 나갈 수도 있을 거라고. 네, 저는 삽질 좋아합니다. 그러니까 아니 얼마나 좋은 삽질. 이게 왜냐면 삽질. 한 우물을 판다라는 거 그리고 이렇게 생각해요. 삽질을 하다가 거기가 돌이 부딪혀서 또 다른 데 가고 또 그 삽이 부러지더라도 크리스찬은 하나님에 대한 신앙 그리고 자기에 대한 사랑에 대한 믿음만 있으면 언제든지 돌아올 수 있기 때문에 꼭 돌아온다는 걸 믿고 희망을 가지십시오. 네. 야, 벌써 강의가 하나 나왔다. 박수가 있으면서 강의 하나 나와요. 이게. 다른 방송 출연 안 하신대잖아요. 지금 이 바쁜 이 모든 거를 다 지금 쪼개고 시채널에 오신 거는 복음 하나 보고 달려오신 건데. 원래 유튜버들이요 한 네. 10만 이상 되니까 네. 방송국에 왜 안 가냐 했더니 그렇게 하면 안 된다고 했더니 그 PD 그러니까 우리 개그맨들은 네. 어릴 때 PD로부터의 아픈 추억이 왜냐면 피디님 편집당하고 오세요. 막 그런 거 있잖아요. 오셔서 네네네네. 한번 둘이 한번 그러니까 모든 PD님들을 대표하셔서 한번 사과하시고 네. 네, 한번 농담입니다. 그래서 사실은 많은 친구들이 이 유튜버가 잘 된 다음에 자기를 그만두는 걸 보고 절대로 그러면 안 된다고 해요. 유튜버도 잠깐이에요. 트렌드로서 잠깐이기 때문에 내가 좋아하는 일을 하다가 물론 그 유튜버도 사실은 이제 1인 방송이기 때문에 잘 된다면 계속 할 수 있는데 모든 거를 돈을 쫓아가지 마시고 내가 정말 좋아하는 게 뭔지를 꼭 찾는 그런 한 해가 됐으면 좋겠습니다. 그런 한 해가 돼야죠. 네. 가자. 아 그냥 희망이 현무님 현무님 일어나세요. 또 제가 유튜브 채널에서 봤던 그 권영탄 대표님의 모습하고는 좀 달라요. 네네네. 저는 그 채널에서 가발 쓰시고 막 네. 춤추시고 막 이런 거를 제가 방송 32년 하면서 코미디를 할 때 정말 가발 쓰는 거 같은 거를 이거 뭐야? 아이디어 없는 애들이 하는 거 아니야? 죄송한데 오. 저건 형용만 하는 거야. 막 내가 그랬었거든요. 다 내려놓으셨더라고요. 그리고 심지어는 김한국 선배가 제가 그 선비 1 분장인데 지나간 역인데 수염을 하도 붙여줘서 제가 몰래 실어서 아 나도 젊은 애들 역할 했는데 침을 발라서 그걸 떼다가 걸렸어요. 그래서 김한국 선배가 부장님한테 김 부장님 쟤는 저런 거 싫어하니까 다음 주에 원숭이 분장시켜서 그런 걸 해야 된다고 했는데 어느 날 제가 좀 스탠딩 개그만 하고 또 교수로서 이런저런 얘기만 하다가 어느 날 제 채널에 보통 40대 50대 분들도 오지만서 60대 70대 80대 분도 많이 오는데 그분들이 잠을 못 주무셔서 우울증 약도 드실 경우도 있고 또 수면제를 드신 분이 있어요. 근데 제 방송을 보시면서 다들 이제는 켜놓고 잘 주무신대요. 그래서 뭘로 도움을 드릴까 하다가 일하는 바지 우리 꽃바지 같은 게 하나 있으면 좋겠는데 어떤 분이 보냈는데 또 이걸 보냈는데 내가 안 입으면 저분은 얼마나 상처를 받을까 해서 입었고요. 또 가발을 이상한 걸 보내셨더라고요. 그래서 이거를 보냈는데 또 직접 본인이 쓰신 거예요. 그래서 향수 냄새가 되게 강한데 향수 냄새로 너무 다행이다. 이거를 안 쓰면 또 섭섭해지시겠지라고 해서 쓰다 보니까 그러다가 이거저거 다 하다 보니까 완전히 광대가 됐는데 근데 저는 어차피 광대잖아요. 코미디언이고 개그맨이기 때문에 그래서 내가 나쁜 뜻이 없다라면은 광대가 되든 어떠한 옷을 입던 간에 나는 주안의 사람이기 때문에 그럼요. 네. 또 그렇게 또 하니까 또 뭐 구독에 또 기부 많이 했습니다. 아니 사실 그런 모습 때문에 이런 반전의 모습을 다 보여주시기 때문에 많은 분들이 아 저런 분도 저렇게 할 수도 있구나. 어떻게 네. 보면 하나의 도전일 수도 있잖아요. 어떻게 보면 교수님이시고 네. 대표님이신데 내가 진짜 현업으로 개그맨만 할 때에도 안 하던 거를 지금 어떻게 감히 이런 생각을 갖지 않으시고 완전히 다 깨버리고 여러분이 웃으실 수 있다면 오늘 밤 잘 주무실 수 있다면은 내가 몸빼 입고 내가 춤추지 이런 건 저는 정말 예수님 같아요. 정말. 네. 근데 한 가지 일이 뭐냐면은 제가 이제 이렇게 하다 보니까 뭐 정말 깨끗한 일로 뭐 돈벌이라는 건 되게 좋은 일인데 근데 모든 사람이 아 권영찬 돈 벌려고 여기 들어왔나 그렇게 또 오해를 하시는 분이 있는데 그러지 마. 그래서 이제 뭐 씹고 욕하고 물어뜯고 하는데 저는 그래요.
갖고 놀다가 그냥 제자리만 갖다 놓으시고, 그리고 옛말에 요거도 먹은 놈이 오래 산다고, 저희 아이들이 아직 11살, 8살밖에 안 돼요. 제가 50 중반인데, 그래서 뭐 저는 그렇게 생각해요. 저도 이제 옛날은 딱 네. 그럼요. 그러니까 따라갈 거예요. 아직 한참 좋은 거예요. 저 건강한 이제 거니까. 마흔인데 아직 없기 때문에. 아유, 그럼요. 이제 선배님 뒤를 저랑 남편이랑 체력 네. 떨어지면 연락을 좀 드릴게요. 그래서 남이 욕할 때, 나 오래 살게 하려고 저 사람이 축복은 주는 건 쑥스러워하니까 나한테 저렇게 욕을 하나 보구나 생각하면 마음이 편해요. 진짜 읽어보면서 왜 이러지? 이 사람들 왜 이러지? 나 아닌데 막 이렇게 생각하지 마시고 그냥 긍정적으로 그래. 나는 그래도 나의 길을 갈 거야. 네. 너희는 그쵸. 안타깝다, 불쌍하다 이렇게 생각하고 그냥 저희 길을 가는 거죠. 그럼요. 너무 멋지네. 근데 아까 말씀하신 그 Y가 있으면은 그런 악플에도 흔들리지 않게 되는 것 같아요. 제가 어렸을 때 저는 목적을 내가 왜 해야 되는지가 아니라 사람들이 얘기하는 내가 나인 줄 알았기 때문에 그걸 가지고 뭐라 그러면 내 정체성이 흔들려서 힘들었는데, 나는 하나님이 말씀하시는 내가 나지 사람들이 얘기하는 내가 아닌 거라는 걸 내가 왜 노래하는지 내가 왜 사역하는지를 알고 나니까 그럼요. 너무 살만한 세상이고 살아야 할 세상이더라고요. 그리고 또 용기를 드리면요, 저도 사실은 가끔 흔들릴 때가 있어요. 근데 흔들릴 때마다 찬양을 듣거나 아니면 또 내 밝은 삶을 생각하거나 또 성경책을 잡고 아니면 또 희망을 꿈꾸거든요. 그러니까 저조차도 흔들릴 때가 있으니까 또 흔들릴 때는 가끔 흔들려 주세요. 그쵸. 그러고 또 다시 일어나면 되니까요. 유연하게. 네. 너무 강직하면 풀어지니까. 이런 게 좋은 것 같아요. 하나님을 믿는 사람들은 흔들림이 와도 다시 일어설 수 있고 하나님 말씀 찬양하면서 다시 새롭게 다시 태어날 수 있기 때문에 그게 정말 좋아요. 네. 회복 탄성. 진짜 우리 고무줄처럼 끈끈하게 한번 누웠더라도 다시 핑 돌아가서 살 것 같다. 네. 이런 세상 진짜 우리 대표님과 함께 만들어갈 수 있으면 좋겠습니다. 이제 마무리를 할 시간이에요. 너무 아쉽네요. 이제 아마 이 회분을 편집하시든지 공진질문 이거 해야 해야 돼. 돼. 이제 하고 마무리해야 돼. 제가 하고 선물을 네. 다섯 하고 네. 대표님 시간 가는 줄 네. 몰랐고요. 사실은 뭐 진행이고 뭐고 그냥 앉아서 가만히 듣기만 하고 싶었던 저도 시간이었어요. 그쵸. 이제 다음 약간 이런 느낌이에요. 그냥 맞아 나도 약간 이런 느낌인데 궁뎅이 다시 갖다 놓고 네. 잘안 돼. 자 이제 저희가 마지막으로 드리는 공통 질문이 있는데 네. 이 질문 드리면 좀 마무리를 해야 될 것 같아요. 대표님에게 엔장르란 무엇인가요? 짧게 얘기하는 게 좋겠죠. 엔잡너란 하나님의 사랑을 확인할 수 있는 통로이다. 매 순간이 힘든 순간도 많았고요. 매 순간이 오해를 많이 받아요. 근데 제가 이런 생각을 들어요. 이제 상담 심리학 박사다 보니까 왜 사람이 이런 게 있어요. 화장실 들어갈 때 마음이랑 나올 때 마음이 다 달라요. 모든 인간들은 방송국에서 만나든 유튜브 상에서 만나든 또 친구 사이에. 근데 내가 정말로 저 사람을 좋아해서 한 행동이라면은 상대가 어떠한 행동이나 리액션을 보여도 거기에 실망하지 말고 내가 소명 의식으로 한 일, 내가 엔잡너 여러 가지를 한 만큼 행복하자, 그런 주의로 살고 있습니다. 행복하자. 엔잡러가 될 수 있는 우리 대표님의 비결인 것 같습니다. 네. 행복하자. 행복한 삽질하자. 삽질해도 된다. 나 계속 쓴다. 이제 메롱. 자 이제 저는 마무리를 못해 항상 느리고 싶어요. 맨날 듣고 싶은 게 많아서. 근데 잘 잘라주세요. 우리 현무님께서. 자 마무리를 오늘 그러면 권영찬 선배님께서 만나가 됐던 찬양이 혹시 있으면 같이 함께 나눠볼까요? 네네네. 저는 내 영혼이 은총 이버를 사실은 억울하게 구치소에 있을 때부터 불렀고 나와서도 불렀고 또 지금도 힘든 일이 있을 때나 그럴 때 많이 불러요. 네. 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 저희가 한창 화답하겠습니다. 네. 진짜 하나님께 이 고백을 같이 올려드릴까요? 네. 내 영혼이 은총 입어 중환제짐 벗고 보니 슬픔 많은 이 세상도 천국으로 화하도다. 할렐루야 찬양하세. 내 모든 죄 사함받고 주 예수와 동행하니 그 어디나
하늘나라. 아멘! 여기가 하늘나라! 아, 좋습니다. 네. 아, 진짜 아쉽네요. 인사를 여기서 드려야 돼요. 혹시 네. 아쉬운 분들은 우리 대표님 채널, 유튜브 채널 들어가셔서 대표님의 이 에너지, 이 생명의 온기 가득가득 받으시면 좋겠습니다. 앞으로 더 앞으로 더 왕성한 네. 생명의 활동 부탁드릴게요. 네. 대표님 오늘 감사합니다. 고맙습니다. 함께 해주셔서 감사합니다. 네, 할렐루야.